당지실입니다. 예, 프로님이시라고. 504호 누구요? 강준호. 강준호 씨. 예. 네. 이분이 현재 그 열이 7도 6분 정도 뜨는데요. 예. 아까 7도 5분 정도 떴을 때 저희들이 아이스백을 해드렸어요. 예. 근데 열이 떨어지질 않아서 이분이 이게 원래 가래도 많고 그러셔서 가래 저희가 8시에 한번 했고 석션을 해드렸고 또 한 10시쯤에도 석션 한번 해드렸거든요. 예. PRN 없어요? PRN이 없어요. 그러면 열 올라갈 때 PRN이 있어요. 7도 5분 이상일 때. 뭐 APG라고 그래요? ALP. 예, 그거 줍시다 그러면. 네, 알겠습니다. 예, 예. 그래서 이제 이런 환자들은 낮에 근무하는 선생님이 그 열이 날 때 주라고 하는 약을 PRN이라고 하는데 그 지시가 있기 때문에 그대로 하라고 얘기했습니다. 이 환자 같은 경우는 이제 컴퓨터로 차트링 할 때 여기 보이는 것처럼 열이 난다고 했고 그 37도 6분라고 했고 그래서 언노운 불명열이고 그래서 엔티파이레틱을 쓴다고 했으며 그 열이 나는 원인을 이제 분석해 보는 거죠. 그래서 차트에 보면은 이제 이 사람이 열 날 수 있는 원인이 많이 있거든요. 뉴모니아도 있고 여기서 그래서 옮겼고 그다음에 요로 감염도 이제 여기 있어가지고 위에 올린 다음에 기타 질병을 써놨고 그다음에 이제 이 병원에서 쓰는 약품을 중에서 이제 골라서 줘야 되기 때문에 그 PRN대로 아세트아미노펜을 치면은 아세먼치들이 이렇게 뜨기 때문에 이것을 즉시 주라고 한 다음에서 이것을 저장하면 끝나고 이것이 잘 저장이 되었는가 안 되었는가를 확인하기 위해서 다시 그 병실 내에서 504호를 들어갑니다. 5층을 들어가면 504호에 강준호 씨의 방금 내가 한 일들이 다 이렇게 피버 37.6도 엔티파이레틱 그리고 아세트아미노펜을 하나를 즉시 투여하라고 한 것이 되어 있으므로 끝나서 다시 한번 저장을 하고 확인했으니까 다음에 가장 가까운 환자를 해놓으면서 끝난 것이 되겠죠. 여름이라 해변 노래를 해봤습니다. 내가 부산대학교 때 많이 듣던 음악이네요. 참 해변 노래가 부산대학교에서 제가 버스를 타고 소면 쪽으로 나올 때 아주 이 음악을 기분 좋게 들은 기억이 있습니다.